কি বললো কি বললো? চেয়ার বলবে? একটা অসভ্য মেয়ে, কালচার বলে কিচ্ছু নেই। আমি বলছি এর মাসুল কিন্তু পুরো পরিবারকে দিতে হবে। মেজ জেঠুমনি, এর মাসুল কিন্তু তোমাকেও দিতে হবে। মাসুল দেওয়ার কিছু নেই। আমার ধারণা ওই মেয়েটা দুর্গা মুখার্জি ও অত্যন্ত শক্ত হাতে এই কোম্পানি পরিচালনা করবে। কোথাও কোনো ভুলচুক থাকবে না, আর বাকিটা কৌশিকই সামনে নেবে। একটা কথা মাথায় রেখো, দুর্গা মুখার্জিকে ওই চেয়ারে বসানো হচ্ছে জগদ্ধাত্রী মুখার্জির উপর হয়ে যাওয়া পাপের প্রায়শ্চিত্ত করতে। আর যারা যারা পাপ করেছে, যারা যারা পাপী, তাদের দুর্গা ঠিক খুঁজে বার করবে। ঠিক। মেজদা, মেজদা শোন, মেজদা। ড্যাড, এটা কিন্তু মেনে নেওয়া যায় না। ওই মেয়েটা কিন্তু ডেঞ্জারাস মেয়ে। ও যদি একবার চেয়ারে বসে তাহলে কেউ কিচ্ছু করতে পারবে না। মেহেন্দি, কেউ কিন্তু কিচ্ছু করতে পারবে না। চেয়ারে বসবে না, বসবে না, বসবে না। ও কিছুতেই চেয়ারে বসতে পারে না। হ্যালো উৎসব, উৎসব তুমি কোথায় বলো তো? আমি লবিতে আছি, চেম্বারের পাশেই। তুমি জানো বর্দি, কৌশিকী মুখার্জি নিজের চেয়ারে ওই মেয়েটাকে বসিয়েছে। পরিবারের কাউকে বসায়নি, তোমাকে বসায়নি, ওই মেয়েটাকে বসিয়েছে। জানি জানি মেহেন্দি, তার উপরেই তো নজরটা রাখা হচ্ছে। প্রতিটা মুহূর্তে ওই দুর্গা মুখার্জির উপরেই নজর রাখা হচ্ছে। ওই উৎসবের দিন রাত্রিবেলা না ওর সমস্ত সকাল্লাদ সব মিটে যাবে। কৌশিকী মুখার্জি বিনা যুদ্ধে একটা রাজত্ব জয় করে নেবে। সেটা আবার হয় নাকি? হয় না। অনেক যুদ্ধ হবে, অনেক রক্ত ঝরবে, তবে না গিয়ে একটা রাজ সিংহাসন পাওয়া যায়। মেহেন্দি, আমি তোমাকে বলছি, ওই রাজ সিংহাসনে হয় তুমি বসবে, না হয় আমি বসবো। আর কেউ নয়, আর কেউ নয়। কি করছি? কি দাঁড়া তো, দাঁড়া। এই যে পুরমশাই, অফিসে না আমি আসছি। হ্যাঁ, তাই নো ছক্কা পাঞ্জা ইন অফিস। সময় মতো ঠিকঠাক এসে কাজ করবে, বাড়ি চলে যাবে। একদম গুড বয় থাকবে না, বলে দিলাম তোমাকে এটা। আর যদি কোনো ছক্কা পাঞ্জা করেছো পুরমশাই, যদি কোনো ছক্কা পাঞ্জা হয়েছে না, তোমার কি ক্রোর কল আছে? তোমাকে এমন করে ফেলবো আমি পুরমশাই, তুই ভাবতে পারছো না। দুর্গা দায়িত্ব নিচ্ছে ব্যবসার, মন দিয়ে কাজ করবি। কোন রকম ফাঁকিবাজি যেন না দেখি, কোন রকম ফাঁকিবাজি নয়। সঠিক সময় তুমি অফিসে আসবে, মন দিয়ে কাজ করবে, একদম ছুটি হওয়া অব্দি কাজ করবে, তারপর টুক করে ব্যাগপত্র গুছিয়ে বাড়ি চলে যাবে। ঠিক আছে? এই, আমি কি তোমার চাকর নাকি? আমি তোমার চাকর যে তুমি এখন থেকে হুকুম করছো? বলে এটা কি ও আমাকে হুকুম করছে? এখনো পর্যন্ত হয়তো হুকুম করতে তোকে পারে না, কিন্তু উৎসব 26 তারিখের পর থেকে তোকে কিন্তু ওর হুকুম তামিল করতে হবে। আমি কারোর হুকুম তামিল করতে পারবো না, আমি কারোর হুকুম তামিল করতে পারবো না, কিছুতেই না। এই যে পুরমশাই, দায়িত্ব নিই না রে, তারপর না তোমার বুঝিয়ে দেবো কত ধানে কত চাল। ঠিক আছে পুরমশাই, তাহলে চলি এখন। তারা একুশ কি বলছি, শোন না রে, এই একবার আশ্রমে যাবো। ওই তাদের সাথে বড় হয়েছি, তাদেরকে না নিমন্ত্রণ করতে যাবো। আর তার সঙ্গে আমার কালী বুড়োটাকেও বলে আসবো। তারা
পাচ্ছি। হ্যালো, হ্যাঁ গুবলু বুড়ো বল। হ্যাঁ শোন লুকা, লুকা তুই না একটু সাবধানে থাকিস। এই কেন বলতো? কি জানি আমার না খুব চিন্তা হচ্ছে জানিস, আমার মনে খুব কু ডাকছে। আরে গুবলু বুড়ো, আমি চাপ নিবি না বলেছিস তো, একদম চাপ নিবি না। আর তুমি হচ্ছে আমার মিষ্টি শুনতে মনে আমার গুবলুর দাদু। আর তুমি এত টেনশন করলে আমার ভালো লাগে বলো? তুমি আমাকে একদম চাপ নেবে না, আমি একদম ঠিক আছে ঠিক আছে। এই শোন না, বলছি না কথা আছে, আজকে না ওই অনাথ আশ্রমে যাবো, ওই কালীপুরের কাছে। আমি সারা জীবন যাদের সাথে কাটালাম তাদেরকেও তো নিমন্ত্রণ করবো বল। আমার উৎসবে, আমার অনুষ্ঠানে তারাও তো শরীর হবে বল। হ্যাঁ হ্যাঁ ঠিক তাই ঠিক তাই ঠিক, একদম একদম ঠিক বলেছিস। বলছি যে এই আছে কৌশিকী আছে। আরে হ্যাঁ রে, দুর্গা যেখানে আছে কৌশিকী তো সেখানে থাকবেই। আর কৌশিকী আছে বলেই তো দুর্গা আজকে এখানে দাঁড়িয়ে আছে। বুঝছিস তো বলো? আচ্ছা বলছি শোন না, আমি রাখছি, পরে কথা বলবো। এই চ চ। কি হবে মেয়েটার, কি হবে? এই বৈদেহী, মেহেন্দি, চাঁদু, উৎসব এরা ওকে বাঁচতে দেবে তো, নাকি জগদ্ধাত্রীর যে হাল করেছিল ওরা সেই একই ইতিহাসের পুনরাবৃত্তি হবে? আপনি কিন্তু অবশ্যই আসবেন। ওর জীবনের সবচেয়ে কঠিন সময়টায় আপনি তোর পাশে ছিলেন। প্রায় 20টা বছর ও তো আপনার এখানেই বড় হয়েছে। আপনি তো বাবা মা দুজনের দায়িত্ব পালন করেছেন। তাই এই বিশেষ অনুষ্ঠানে আপনার উপস্থিতি কিন্তু অবশ্যই করে কাম্য। আপনাকে কিন্তু আসতেই হবে। আর আপনি না আসলে কিন্তু অনুষ্ঠানটা সম্পূর্ণ হবে না। আপনি আসবেন কিন্তু। জানি মানে হাড়ে হাড়ে জানি, বুঝলেন? হাড়ে হাড়ে। আর শুধু আমি একা জানি না, পুরো পরিবার জানে এখন। আমাদের পুরো পরিবার।
কে বলছেন আপনি? কে বলছেন আপনি? এই, কে বলছিস রে? কে বলছিস? হ্যালো, শুনতে কেটে দিয়েছে। কৌশিকী, টার্গেটটা না আমি ছিলাম, বুঝলি? আবারও তোকে টার্গেট করা হবে রে দুর্গা। আমি শিওর তোকে আবার টার্গেট করা হবে রে 26 তারিখে। না না, আমাকে না কড়া সিকিউরিটি ব্যবস্থা করতেই হবে। কড়া সিকিউরিটি ব্যবস্থা করতে হবে আমাকে। আরে এ কালী বুড়ো, কালী বুড়ো, আরে কি ভাবছিস তুই? এই, তোরা ভয় পেয়ে গেছিস নাকি? এই কারোর কিছু হয়নি তো? আরে কিচ্ছু হয়নি ভয় পাওয়ার। আরে কি, এই দেখ আমি ঠিক আছি। আরে আমার জন্য চাপ নিস না কৌশিকী, আমার নিজের সিকিউরিটি আমি নিজে, তুই চিন্তা করিস না। না রে দুর্গা, এভাবে কিন্তু খেলার চলে উড়িয়ে দিলে চলবে না। আমাকে 26 তারিখের জন্য কড়া সিকিউরিটি ব্যবস্থা করতেই হবে। যেভাবেই হোক আমাকে তোর জন্য কড়া সিকিউরিটি ব্যবস্থা করতেই হবে। হ্যাঁ হ্যালো। এই গুগলি বুড়ো, হ্যাঁ কি বল বল বল। বলছি কি, আরে খবর নে তো চট করে। উৎসব মুখার্জি ওর চেয়ারে আছে নাকি অন্য কোথাও আছে? না কেন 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 এই কথা জিজ্ঞেস করছিস কেন? একটু আগে একটা দানা ছেড়েছিল। হ্যাঁ হ্যাঁ, দানা ছেড়েছিল। দানা? দানা মানে? আরে চেম্বার থেকে দানা বেরোয় না, বুলেটের কথা বলছি। এই কি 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 বলছিস কি তুই? হ্যাঁ, জলবাদ হয়ে গেছে বাইরে, জলবাদ হয়ে গেছে, বুঝলি তো? এই দা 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 দা, আমি বলছি যে এই কাকে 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 টার্গেট করেছিল? আমাকে টার্গেট করেছিল। এই যে কৌশিকের জন্য, শুধুমাত্র কৌশিকের জন্য বেঁচে গেলাম। ও না থাকলে না আজকে ওই ফটো ফ্রেমের আড়ালে ওই জুই ফুল রজনীগন্ধার মধ্যে আমি একদম ফুল সাইলেন্ট মোডে চলে যেতাম। এই দুর্গা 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 দুর্গা, এইসব কথা বলতে নেই, এইসব কথা বলবি না। আমি তোকে বলছি তোর কিচ্ছু হবে না, কিচ্ছু হবে না তোর। আচ্ছা বলছি কি, রাখছি, এখন পরে কথা বলছি। জাদু জাদু জাদু। मनोज के देखला কে? हाँ मनोज सिंह। মিনন তুমি? हाँ मैं আমি দুর্গাকে পুরো ফলো করছিলাম রাস্তায়, যাতে ওর উপর কোনো বিপদ না আসে। একটু চোখের আড়াল হতে না হতেই ওই মনোজ সিং পাঁচিল টপকে ঢুকে জানলাজোকে মারার চেষ্টা করেছিল। তুমি কোথায় ছিলে? আমি গাড়িতেই বসেছিলাম, কিন্তু মনোজের এই হঠাৎ অ্যাটাকটা বুঝতে পারিনি। মনোজের সাথে কিন্তু দিব্যা সেনের একদম ডাইরেক্ট লিংক আছে। আপনাদের পরিবারের আরেকজনের সাথে লিংক আছে মনোজের। অনেক দিনের অপরাধের সঙ্গী কে? উৎসব মুখার্জি। জাদু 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 জাদু। কি হয়েছে? কি কি হয়েছে? কি বলতে চাইছিস? কি বলবো, কি বলার কি বাকি আছে? কি আজকে দুর্গা মরতে মরতে বেঁচে গেছে। এসব কি হচ্ছে? কি এসব কি হচ্ছে আমি কি করে জানবো? আমি কিচ্ছু বুঝতে পারছি না। কে মনোজ না বেঁচেছে আমি কিচ্ছু বুঝতে পারছি না। ওমা, বুঝতে পারছেন না? নাটক করছেন তো। উনি সারাটা জীবন নাটক করে গেছেন, ড্রামা করে গেছেন, 20 বছর ধরে ড্রামা করে গেছেন। আরে ওই বাচ্চাটাকে আশ্রমে নিয়ে গিয়ে রেখে দিয়েছিলেন, দিয়ে বলছিলেন সবাইকে বাবা কোথায় কিডন্যাপ হয়ে গেল, কোথায় হারিয়ে গেল বাচ্চাটা, আর সমস্ত দোষ আমাদের ঘাড়ে চাপিয়ে দিচ্ছিলেন। কি আমি ঠিক বলিনি মাই ডিয়ার ফাদার ইন ল? এই ভদ্রভাবে কথা বলো তুমি। আর কিভাবে ভদ্রভাবে কথা বলবো বাবা? কত ভদ্রভাবে কথা বলবো? আজকে তো আপনি আবার একটা নতুন গল্প সাজিয়ে নিয়ে এসেছেন, কাকে একটা মারার চক্রান্ত চালাচ্ছি আমরা। হ্যাঁ, আপনি কি ভাবেন আমরা কিচ্ছু বুঝি না? আমরা ঘাসে মুখ দিয়ে চলি, কিচ্ছু বুঝি না আমরা। আরে কি বোঝো তোমরা? কি বোঝো? তুই কি মনে করছো আমি মিথ্যে কথা বলছি? আমি বানিয়ে কথা বলছি। এই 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 এই, তুমি কথা বলবে, তুমি কথা বলবে দুর্গার সাথে। জাদু জাদু, তুই কথা বলবি দুর্গার সাথে, কথা বলবি? কোনো লাভ নেই, কোনো লাভ নেই মিস্টার। দুর্গা তোর সুরে সুর মিলিয়ে কথা বলবে, কৌশিকী তোর সুরে সুর মিলিয়ে কথা বলবে, আর তুই তুই কিন্তু প্রুভ করে যাবি
সব জানা আছে, সব জানা আছে। ওই মেহেন্দি, মেহেন্দি তো ঠিকই বলছে। 20 বছর আগে যে নাটকটা তুই করেছিলি, আর তার দায় আজকে আমাদের বয়ে বেড়াতে হচ্ছে। ইয়েস, আর সেই মেয়েটা আজকে এই বাড়িতে এসে আমাদের চোখের সামনে যে ঘটনাগুলো ঘটাচ্ছে, সেটা আমাদের পরিবারের জন্য লজ্জাজনক, লজ্জাজনক। সেটা বোঝার চেষ্টা কর। দাদা, আমাদের একটা মুখার্জি ফ্যামিলি, ইয়েস মুখার্জি ফ্যামিলি। আমাদের একটা ক্লাস আছে, আমাদের একটা স্ট্যান্ডার্ড আছে। আমরা আমরা এলিট ক্লাসে বিলং করি, সেটা বোঝার চেষ্টা কর। আর ওই মেয়েটা সেখানে এসে যা খুশি তাই করে বেড়াবে। সে এসে কোম্পানির দায়িত্ব নেবে, সে বিজনেসের দায়িত্ব নেবে। ইজ ইট পসিবল? ইয়েস, ইয়েস, ইট ইজ পসিবল। ইম্পসিবল বাবা, কোনোদিনও হতে পারে না বাবা। কাকের গায়ে ময়ূরের পালক লাগিয়ে দিলে ময়ূর হয়ে যায় না সে, বুঝতে পেরেছেন? এটা সর্বজনবিদিত, কোনোদিনও হতে পারে না। আরে ওনাকে এটা বলে কোনো লাভ নেই, ওনাকে লাভ নেই সব কথা বলে। উনি শুনবেন না, উনি শুধু নাটক করবেন, তাই না? আচ্ছা শোনো না, আমরা যদি তোমাকে অ্যাকিউজ করি যে তুমি দুর্গাকে কেন তুলে নিয়ে গেছিলে, কেন আইনের কোনো পদক্ষেপ নিলে না, কোনো সাহায্য নিলে না, আইনকে জানালে না, কেন বলো? আমি বলছি, কারণ তোমার উদ্দেশ্য ছিল আমাদের ওপর দায়ভার চাপানোর, আমাদের ওপর অভিযোগ চাপানোর, যাতে আমরা শাস্তি পাই। প্লিজ প্লিজ মেজো জেঠমনি, এই সমস্ত কুৎসিত নোংরা চক্রান্ত না এবার একটু প্লিজ বন্ধ করো। না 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 না, তুমি তো এখন একটা নতুন ড্রামা সাজাচ্ছ, তাই না? নতুন একটা ড্রামা। সামনে 26 তারিখ দুর্গার সমস্ত সম্পত্তির দায়িত্ব নেবে, তাই এখন একটা নতুন ড্রামা সাজানো হচ্ছে। এখন যদি দুর্গার ওপর কেউ কোনো হামলা করে, তাহলে তার দায় কার? কার দায়? এই যে এখানে দাঁড়িয়ে আছে মেহেন্দি মুখার্জির দায়, না হলে উৎসব মুখার্জির দায়, না হলে বৈদেহী মুখার্জির দায়, আর না হলে এই যে আমার ড্যাড চন্দ্রনাথ মুখার্জির দায়, তাই তো? উত্তর দাও। ওকে বলে কোনো লাভ নেই, ও সোনার পাত্রই না। ওর কাছে এখন একটা সম্পর্কে সবচেয়ে বেশি ইম্পর্টেন্ট, উর্মিলা মুখার্জির সঙ্গে ওর সম্পর্ক, তাই না? আমি ঠিক বলছি তো? এই মানুষটা ওই মহিলাকে এতটাই ভালোবাসতো যে তার পুত্র, তার পুত্রবধূ, তার নাতনিকে একেবারে আঁকড়ে ধরে রাখতে চাইছে, আর তার জন্য দিনের পর দিন নাটক করে যাচ্ছে কি না ওদেরকে পরিবারে প্রতিষ্ঠিত করবে, তাই না? আমাদের সবাইকে অন্ধকারে রেখে দুর্গা মুখার্জি বড় হয়ে গেল। রাজনাথ, আমরা কি জানতাম? আমরা জানতাম জগদ্ধাত্রী স্বয়ম্ভূর সন্তান মৃত। কি আমি ঠিক বলছি তো রাজনাথ মুখার্জি? তুমি স্ত্রীকে অবিশ্বাস করলে, তার প্রতি তোমার কোনো কমিটমেন্ট নেই, তুমি তাকে অন্ধকারে রেখে দিলে। বেশ করছে, অন্ধকারে রেখেছি, বেশ করেছি। রাখার দরকার ছিল, তার কারণ আমার ভয় তো তোমাকে নিয়ে। যা যা করেছো ইতিহাস, সেই ইতিহাসের পাতাগুলো একবার উল্টে দেখো, দেখবে কি কি করেছো তুমি, তোমার সন্তান আর তোমার এই পুত্রবধূ। বাবা, আমার দিকে আঙুল তুলবেন না, নিজের সম্মানটা না নিজের কাছে রাখুন। আরে ছাড়ো ছাড়ো, সম্মান সম্মান জানা আছে। এই বাড়িতে তোমরা শুধু ঠিক কৌশিকী মুখার্জির কাছে, আর এখন তোমরা ঠিক হচ্ছ দুর্গার কাছে। ও, তুই খুব হ্যাপি হচ্ছিস মনে হচ্ছে। দুর্গার এই বিহেভিয়ারে তুই একেবারে আপ্লুত। হ্যাঁ হ্যাঁ হ্যাঁ, আপ্লুত, আপ্লুত তো হবই। কারণ কেউ না কেউ তো একজন আছে যে এই অন্যায় যারা করেছে, এই অপরাধ যারা করেছে, তাদেরকে শাস্তি দেওয়ার জন্য
এসেছে, দুর্গা এসেছে। আর ওটা অশ্বমেধের ঘোড়া রে। এই অশ্বমেধের ঘোড়াকে থামানো যাবে না, এই কথাটা মাথায় রাখিস। তুমিও মাথায় রেখো। আমার মনে হয় ঠাকুরপো, দুর্গা মুখার্জির কোনো প্রয়োজন নেই এই বাড়িতে, এই কোম্পানিতে। দুর্গা মুখার্জির কোনো প্রয়োজন নেই। ও যেভাবে আমাকে ট্রিট করছে, ইটস ভেরি প্যাথেটিক। আমি তোমাদের কাছে সাহায্য করছি না, আমাকে উদ্ধার করো ওর কাছ থেকে, আমাকে উদ্ধার করো। আমি প্রে করছি মেহেন্দি, আমাকে উদ্ধার করো ওখান থেকে। না না না, ও যা করছি, আমি সত্যি সত্যি এবারে টিপিক্যাল ঠাকমা হয়ে যাব। আমি ঠাকমা হয়ে যাব। হ্যাঁ, আমাকে ওই ঘর পরিষ্কার করতে হবে, আমাকে রান্না করতে হবে, আমাকে বড়ি দিতে হবে, আমাকে আচার দিতে হবে, আমাকে এরপর নাতি নাতনিকে মানুষ করতে হবে। এভাবে আমার জীবন কেটে যাবে। এটা তো হতে পারে না। বৈদেহী মুখার্জির এই জন্য জন্ম হয়নি। ওটা করবো, কিছু করো, ওটা করবো, আর করছি না, করবো কিছু করো, ডু সামথিং। কি হলো মা? আরে বাবা, আমি তো ভুলেই গেছি। কি বলে? আজ রাতে আবার কি? আরে আজ রাতে আবার আমাকে বলেছে কি কি বলেছে? একটা নিরামিষ রান্না করতে হবে। মা, কি নিরামিষ তরকারি? এঁচড়ের ডালনা করতে হবে। হ্যাঁ, শুধু এঁচড়ের ডালনা নয়, আমাকে এঁচড়টা কাটতে হবে। মানে আমাকে নাকি এঁচড় কাটতে হবে। মেহেদি বুঝতে পারছো তো? মানে যে কোনো পানিশমেন্টই এর থেকে বেটার। না, আমি যাই, আমাকে আবার ঠাকমা করে ডাকবে। আবার ডাকবে না, যাই, আমি চলে যাই তাড়াতাড়ি, আমি তাড়াতাড়ি যাই বাবা। এই মেয়েটাকে না আর জাস্ট টলারেট করে যাচ্ছে, একদম চিন্তা করো না, সব শুরু হওয়ার আগেই শেষ হয়ে যাবে। কি ড্যাড, ও কি বলে গেল না? বুঝতে পারছিস না? আরো দুজন আছে। কারা? একজন হচ্ছে উৎসব মুখার্জি, আর অন্যজন দিব্যা সেন। उम्मीद करता हूँ खैरियत से होंगे, खुश होंगे। अगर आपको हमारी वीडियोस पसंद आती हैं तो चैनल को सब्सक्राइब, वीडियो को लाइक लाजमी करें। आज का जो हमारा टॉपिक है वो है मैनेजमेंट। व्हाट इज मैनेजमेंट, व्हाट आर इट्स फंक्शन। मैनेजमेंट मीन्स द प्रोसेस ऑफ प्लानिंग, ऑर्गेनाइजिंग स्टाफ, डायरेक्टिंग एंड कंट्रोलिंग। मैनेजमेंट जो है वो इंक्लूड है प्लानिंग के साथ, प्रोसेस जो है और वो है ऑर्गेनाइजिंग, स्टाफिंग, डायरेक्टिंग एंड कंट्रोलिंग। तो बात करते हैं प्लानिंग की। प्लानिंग मीन्स थिंक बिफोर डूइंग। प्लानिंग का मतलब है जो चीज़ करने से पहले सोचना। समथिंग प्लानिंग इज समथिंग
कोई चीज कुछ करने से पहले सोचना। प्लानिंग इज डिस्कसिंग व्हाट वर्क इज टू बी डन। प्लानिंग में डिस्कस होता है कि ये काम कैसे होगा, ठीक है, क्या ये काम होगा। वेयर एंड हाउ द वर्क इज टू बी डन, कहाँ और कैसे काम पूरा होगा, ठीक है। एंड हु विल डू द पर्टिकुलर वर्क, और ये जरूरी काम कौन करेगा, पर्टिकुलर वर्क, यही काम। प्लानिंग इज द प्रोसेस ऑफ डिटरमाइनिंग गोल्स एंड देन लाइंग आउट प्रोड्यूस द अटेम्प्टिंग देम। प्लानिंग जो है वो लेआउट का भी काम करती है, ठीक हो गया। अब हम बात करते हैं ऑर्गेनाइजिंग नीड क्रिएशन, बनाना, क्रिएट करना, ठीक है, क्रिएशन और सिग्नेचर फॉर द वर्क टू बी परफॉर्म। काम का वो सिग्नेचर जो परफॉर्म करे मार्केट में, सही या नहीं सही, ठीक हो गया। ऑर्गेनाइजिंग इज अ प्रोसेस ऑफ क्रिएटिंग अ framework and developing and assessing tasks, opting and allocating resource and controlling work activities to achieve goal। कंट्रोलिंग में जो ऑर्गेनाइजिंग में आता है, आप काम करते हो, टास्क पूरे करते हो और एक्टिविटीज ऐसी करते हो कि आप अपना गोल अचीव कर लो, ठीक हो गया। उसके बाद आता है स्टाफिंग। Staffing means to hire the staff. It is consistent with the selection of right man, right place। Staffing का मतलब है जो हम स्टाफ हायर करते हैं उस सिलेक्शन के थ्रू के कौन सा बंदा किस काम के लायक है, ठीक है। This success of business depend mainly on its staff। और जो बिजनेस की जो कामयाबी है वो उसके स्टाफ पे है। तो इफेक्टिव स्टाफ रिक्वायर्ड, और एक अच्छा स्टाफ रिक्वायर्ड होता है आपको। टू असेसिंग द मैन पावर रिक्वायरमेंट, और जो आपको जरूरत होती है इसमें मैन पावर की। टू सिलेक्ट एंड ट्रेनिंग द स्टाफ, सिलेक्ट करो और ट्रेनिंग दो स्टाफ की। टू डिटरमाइनिंग द एम्प्लॉयज रिमिटेशन, और डिटरमाइन करो इशू ऑर्डर। इशूइंग ऑर्डर डायरेक्टली इंक्लूड होता है जो ऑर्डर मसला कर रहा था उसमें, और किसमें होता है, ट्रेनिंग में एंड गाइडेंस में ऑफ द सबटेटिंग टू अचीव डिस्क्राइब्ड ऑब्जेक्टिव्स, और वो चीज़ें जो तंग करती हैं, ठीक हो गया। दे ऑर्डर टू बी इशूड मस्ट बी क्लियर एंड अंडरस्टैंडेबल। द मैनेजर should provide training and guidance to the superintendent to achieve the objective। ठीक हो गया, समझ आ गई होगी उम्मीद करता हूँ। अगर आपको वीडियो समझ आ रही हो तो चैनल को वीडियो को लाइक करो, चैनल को सब्सक्राइब करो। बात करते हैं फंक्शन ऑफ बिजनेस। the main function of business is to product good and services। बिजनेस का जो मेन फंक्शन है वो है प्रोडक्ट गुड और सर्विस गुड। दे प्रोडक्शन मस्ट बी रेगुलर, दे गुड्स एंड सर्विस गुड मस्ट बी सच विच में बी सेफ्टी फॉर ह्यूमन वर्ड्स। और जो चीज़ अच्छी हो और प्रोडक्शन आपकी रेगुलर होनी चाहिए, और चीज़ और सर्विस आपकी अच्छी होनी चाहिए जो लोगों को पसंद आए और जो उन्हें चाहिए भी, ठीक है। अब बात करते हैं सेल। द सेल इज एन अदर इम्पोर्टेंट फंक्शन ऑफ द बिजनेस। If there is no sale, then there is no business। The sale must be regular and at the reasonable price। It is very difficult job because there is hard competition in each market। और ये एक बहुत ज़्यादा मुश्किल काम है, हर मार्केट में कंपटीशन है। फाइनेंस if there is no sale, no then there is no business। अगर सेल नहीं तो बिजनेस, ये फाइनेंस की बात करें।
It is also an important function of the business to secure the finance. ये भी एक ज़रूरी फंक्शन है बिजनेस का कि अपने फाइनेंस को सिक्योर करें. Finance is required for the establishment and expansion of businesses. जो फाइनेंस चाहिए होता है वो बिजनेस को खड़ा करने के लिए चाहिए होता है और बढ़ाने के लिए चाहिए होता है. ठीक है. Of the businesses there are two source of raising fund. इसके भी दो तरीके होते हैं हमें फंड्स को राइज करने. ठीक हो गया. ओनर्स कैपिटल, बोरोड फंड. ओनर कैपिटल वो होता है जो आपका अपना पैसा, बोरोड वो होता है जो आप बैंक या किसी भी बंदे से लोन पे लेते. ठीक हो गया. मैनेजमेंट फंक्शन. द मैनेजमेंट फंक्शन इज आल्सो इम्पोर्टेंट फॉर बिजनेसेस. मैनेजमेंट फंक्शन है वो भी ज़रूरी है बिजनेस के लिए. ठीक है. मैनेजमेंट इंक्लूड्स प्लानिंग, मोटिवेटिंग एंड कंट्रोलिंग द इफेक्ट ऑफ अदर्स. मैनेजमेंट जो इंक्लूड है वो प्लानिंग के है, मोटिवेटिंग के है, कंट्रोलिंग के है. उम्मीद करता हूँ यहाँ तक आपको वीडियो अच्छी लगी होगी. अच्छी लगी हो तो चैनल को सब्सक्राइब, वीडियो को लाइक लाजमी करें. The management also provide the instruction of all supplements. जो मैनेजमेंट है वो प्रोवाइड करती है सारी डायरेक्शंस और सप्लीमेंट प्रोफाइल. ठीक हो गया. इन प्रेजेंट टाइम ऑफ कंपटीशन इनोवेशन इज फॉर द एडवांसमेंट ऑफ बिजनेसेस. ये जो करंट टाइम चल रहा है इसके बीच में आपको वो होना पड़ता है जदीद. ठीक है. एडवांसमेंट लानी पड़ती है बिजनेस में. द बिजनेसमैन मस्ट बी ट्राई टू फाइंड न्यू टेक्निक्स फॉर प्रोडक्शन. और बिजनेसमैन ढूंढता है कि उसको कोई नई टेक्निक मिले प्रोडक्शन बढ़ाने की. बिकॉज द बिजनेस में बी नॉट सेल प्रेजेंट. क्योंकि उसका बिजनेस अभी काम नहीं कर रहा लेकिन आउटपुट इन फ्यूचर और फ्यूचर में अच्छा चल सकता है. ठीक हो गया. कंट्रोलिंग उनका फंक्शन इज आल्सो वेरी इंपॉर्टेंट फॉर बिजनेस. कंट्रोलिंग फंक्शन है वो भी ज़रूरी है बिजनेस के लिए. व्हेन द मैनेजर फाइंड द परफॉर्मेंस इन हिज एरिया ऑफ कंट्रोलिंग इज फीलिंग ही टेक क्विक एक्शन इमीडिएटली. कंट्रोलिंग फंक्शन भी बिजनेस के लिए बहुत ज़्यादा ज़रूरी होता है. और जो आपका मैनेजर होता है वो ढूंढता है, परफॉर्मेंस देखता है अपने एरिया में, कहीं पे कोई कमी होती है उसको कंट्रोल करता है, उसको फुलफिल करता है, ख़त्म करता है उस जगह को. और वो लेता है क्विक एक्शन इमीडिएटली और कभी भी वो एग्जाम ले सकता है. इसके बाद हम बात करेंगे अकाउंटिंग. इट्स मीन टू रिकॉर्ड द बिजनेस एक्टिविटी विद प्रॉपर अकाउंट्स. द ओनर कैन नो द एक्चुअल परफॉर्मेंस ऑफ बिजनेसेस, द चांस ऑफ फ्रॉड एंड रिवर्ट्स. जो है ओनर जो है प्रॉपर एक्टिविटी के साथ काम करता है, वो देखता है अकाउंट को, जान सकता है कि उसका बैलेंस क्या है, एक्चुअल परफॉर्मेंस क्या है, आउटपुट अच्छा दे रहा है नहीं दे रहा, काम सही है नहीं है. क्वालिटी इम्प्रूवमेंट. क्वालिटी ऑफ प्रोडक्ट मस्ट नहीं मार्केटिंग मार्केटिंग गुड्स एंड आर मूव फ्रॉम प्रोडक्ट टू कंज्यूमर. अगर आपकी मार्केटिंग अच्छी है तो आप जो है मूव हो जाएगा प्रोडक्ट कंज्यूमर तक. सो इट कैन बी एन इम्पोर्टेंट फंक्शन ऑफ बिजनेस. दे फंक्शन इंक्लूड्स बाइंग, सेलिंग, ट्रांसपोर्टेशन, प्रोडक्ट डिजाइनिंग एंड स्टोरेज एक्सेट्रा. और ये फंक्शन जो है इंक्लूड है वो है खरीदना, बेचना, लेके जाना, प्रोडक्ट को डिज़ाइन करना, के बाद को स्टोर करना और एक्सेट्रा ऐसी चीज़ें. क्वालिटी इम्प्रूवमेंट. क्वालिटी ऑफ प्रोडक्ट मस्ट बी इम्प्रूव टू इंक्रीज द सेल. क्वालिटी जो है वो आपको ज़रूरी है कि इम्प्रूव करें ताकि आपकी सेल बढ़े. इफ़ क्वालिटी ऑफ प्रोडक्ट इज़ पुअर देन बिजनेस में बी सफर लॉस. अगर आपकी क्वालिटी ऑफ प्रोडक्ट पुअर है तो आपका बिजनेस लॉस कर सकता है. मोटिवेटिंग इज एन in for encouraging the efficiency of employees. मोटिवेशन जो है वो इनकरेज करता है स्टाफ के बीच में, एफिशिएंसी लाता है, एफिशिएंसी बढ़ाता है, इंक्रीज करता है एफिशिएंसी.
motivating encourage the employees to give their best performance. और मोटिवेटिंग जो है वो स्टाफ को बोलता है कि यार कर सकते हो आप, ये आप अपनी बेस्ट परफॉर्मेंस को मोटिवेटिंग के जरिए में बोलते हैं. रिसर्च इज also an important function of business. Research is a search of new knowledge. Research जो है ना वो बिजनेस के लिए जरूरी है. सर्च का मतलब है आप सर्च कर रहे हो न्यू नॉलेज के बारे में. ठीक हो गया. By research, business becomes aware to product improve to new goods. रिसर्च के जरिए आप जो अपनी प्रोडक्ट है उसको इम्प्रूव भी कर सकते हैं और कोई नई गुड भी बना सकते हैं. ठीक हो गया. पब्लिक रिलेशन इट इज वेरी इंपॉर्टेंट फंक्शन टू मेक फ्रेंडली रिलेशन विद पब्लिक. इन दिस वे सेल वैल्यू इज इंक्रीज. अगर आप अपना जो पब्लिक के साथ जो रिलेशन है वो अच्छा बनाए तो आपकी सेल वैल्यू है वो इंक्रीज हो जाएगी. अब हम बात करते हैं एडवांटेजेस की. फ्रीडम ऑफ, सबसे पहला एडवांटेज है सोल प्रोप्राइटर का जो है वो है फ्रीडम ऑफ बिजनेस फ्रीडम. सोल ट्रेडर एंजॉय द बिजनेस फ्रीडम. ही इज नॉट बाउंड टू टेक सजेशन फ्रॉम अदर्स एंड नो वन इज अलाउड टू मेक इंटरफेरेंस इन हिज बिजनेसेस. और जो सोल प्रोप्राइटर जो होता है ना, ये सोल ट्रेडर जो होता है वो एंजॉय करता है अपने बिजनेस फ्रीडम को भी, और वो बाउंड नहीं होता किसी के सजेशन सुने या बात सुने. और वो जो है और वो अलाउ नहीं करता किसी को भी कोई आकर उसके बिजनेस के बीच में टांग लगाए. क्रेडिट फैसिलिटीज. द लाइबिलिटी ऑफ सोल प्रोप्राइटर इज अनलिमिटेड. और जो उनकी लाइबिलिटी होती है वो अनलिमिटेड होती है. सो बैंक्स एंड अदर फाइनेंशियल इंस्टीट्यूट इजीली एग्री टू गिव हिम लोन बिकॉज दे नो दैट इन केस ऑफ his insolvency, his personal property will be sold and the amount of loan will be recovered. और जो है ना इनकी लाइबिलिटी अनलिमिटेड होती है. इसके बैंक और जो दूसरे उधार देने वाले होते हैं लोग इसके पैसे देने के बारे में, क्योंकि वो जानते हैं अगर इनको कभी नुकसान होता है, अगर इनको नुकसान होता है तो जो इनकी पर्सनल प्रॉपर्टी बिक के जो लोन के पैसे रिकवर हो जाएंगे. ठीक हो गया. डायरेक्ट रिलेशन एज दिस बिजनेस ऑन अ स्मॉल स्केल. अगर आपका कारोबार छोटे स्केल पे है सो इट इज़ पॉसिबल टू सोल ट्रेडर टू मेक डायरेक्ट रिलेशन विद कस्टमर एंड वर्कर्स. तो ये पॉसिबल है आपके लिए कि आप डायरेक्ट रिलेशन बनाएं कस्टमर और वर्कर्स. इन दिस वे ही बिकम्स अवेयर टू नो द टेस्ट ऑफ कस्टमर एंड द प्रॉब्लम ऑफ वर्कर्स. और इस तरीके से जान लेता है कस्टमर क्या चीज़ चाहता है, क्या टेस्ट है उसका, और प्रॉब्लम्स वर्कर को क्या प्रॉब्लम है. ठीक हो गया. इधर तक समझ आ गई हो तो वीडियो को लाइक शेयर सब्सक्राइब लाजमी करना. बात करते हैं इजी फॉर्मेशन. इट कैन बी इजीली एस्टेब्लिश्ड. नो फॉर्मेलिटीज आर रिक्वायर्ड टू बी फुल फ्लेज्ड फॉर स्टार्टिंग दिस टाइप ऑफ बिजनेसेस. और ये जो बिजनेस है आराम से बंदा शुरू कर सकता है. बिजनेस के लिए कोई भी फॉर्मेलिटी रिक्वायर्ड नहीं होती स्टार्टिंग के लिए. ठीक हो गया. आप पर्सन मे थिंक टू स्टार्ट सच बिजनेस इन मॉर्निंग एंड ही कैन स्टार्ट इन द इवनिंग. और जो बंदा है वो सोचे कि उसने जो काम करना है वो सुबह में करना है, सुबह में कर सकता है. और वो सोचे जो काम करना है शाम को करना है वो शाम को कर सकता है. इसमें सारी मर्जी उसी की है. Easy transfer. This business can be easily transferred to another person without any restriction. और ये बिजनेस ट्रांसफर हो जाता है दूसरे बंदे को बगैर किसी रिस्ट्रिक्शन के. उम्मीद करता हूँ आपको हमारी वीडियो पसंद आई होगी. हमारी वीडियो आज की बस यहीं तक थी. पसंद आई हो तो चैनल को सब्सक्राइब, वीडियो को लाइक लाजमी करें. मिलते हैं इंशाल्लाह किसी और टॉपिक. तब तक के लिए अल्लाह हाफिज़.